잘생겼다고요? 아유, 감사합니다. 딱 여기 오니까 이 분위기 딱 맞는 노래가 있어서 제가 한번 우리 여러분들과 함께 해보려고 해요. 우리 여러분들도 같이 다 아신 노래니까 같이 즐겨주실 거죠? 네! 감사합니다. 우리 여러분들 다 같이 한번 박자에 맞춰서 한번 해보겠습니다. 보슬비가 소리도 없이 이별 슬픈 부산 정거장 잘 가세요 잘 있어요 눈물의 기적이 온다 하나 둘 한마는 피난살이 소름도 많아 그래도 잊지 못할 판자 뭐라고요? 경상도 사투리에 아가씨가 슬피우네 이별의 국산정거장 꽃 피는 동백섬에 봄이 왔건만 둘셋 형제 떠나 부산항에 갈매기만 슬피우네 자 다같이 오륙도 둘셋 오륙도 돌아가는 연락선마다 소리가 불러와도 대답 없는 내 형제여 돌아와요 부산항에 그리운 형제여 감사합니다. 정말로 평소에는 이렇게 잘 안 불러요. 왜냐면 이게 고향인지라 제가 이렇게 와서 노래를 부르지 평소에는 이렇게 함부로 막 무반주 안 부릅니다. 아시겠죠? 네! 부산 아인겨 맞습니까? 네, 오늘 정말로 이렇게 즐거운 분위기 속에서 이어지고 있는데요. 아까 전에 보니까 비가 정말로 많이 왔어요. 그죠? 네, 근데 지금은 딱 보니까 저 아까 큰일 날 뻔한 게 비가 너무 많이 와가지고 이게 저뿐만이 아니고 우리 여러분들이 이게 비가 많이 맞아가지고 혹시나 감기 걸릴까봐 네, 그래서 우리 여러분들 이 단디 챙겨 입으이소 아시겠죠? 네, 감사합니다. 그러면은 바로 다음 노래로 제가 또 이렇게 계속 우리 또 고향 얘기도 했고 그랬는데 마지막 곡으로는요 우리 여러분 다들 아신 노래 또 최근에 추석이었죠? 추석에 뭐 송편 맛있게 잘 드셨습니까? 네. 아유 그럼 좋습니다. 뭐 어디 다치신 분도 없죠? 네. 알겠습니다. 그러면은 딱 추석도 지난 기라 또 고향에서 또 부르는 한번 고향역 불러 보겠습니다. 우리 여러분 함께 즐겨주세요.